డాడీ డాడీ, నేను ఉగాది పచ్చడి చేశాను, కొంచెం టేస్ట్ చేయండి డాడీ. అమ్మ బంగారం, అన్నయ్యని పిలిచి అంబులెన్స్ కి కాల్ చేయమని చెప్పు. నేను ఈలోపు నువ్వు చేసిన పచ్చడి తింటానులే. తోసాయి కోడలా, ఏంటి వాంతులు చేసుకుంటున్నావు? ఏమైనా విశేషమా? విశేషమా పాడా అత్తయ్య గారు? మీరు చేసిన ఉగాది పచ్చడి మహిమ అది. బంగారం, ఏంటే ఉగాది పచ్చడి మరి ఇంత చేదుగా ఉంది? ఛీ, వెదవ సిటీ, కాళ్ళరిగేలా తిరిగాను, వేపాకు దొరికి చావలేదు, అందుకే చేదు కోసం పచ్చడిలో కుంకుడుగాయ రసం పోసాను బావగారు. ఒసేయ్, ఈరోజు చేసిన పచ్చడిలో పల్లీలు బఠానీలు శనగపప్పు వేసావేంటే? అబ్బే అదేమీ లేదండి, అన్నంలోకి కూడా పనికొస్తుందని ఉన్న పప్పు డబ్బాలో మొత్తం పోసానండి. హలో, పోలీస్ స్టేషనేనా ఇది? చెప్పండి, మీరు కరెక్ట్ నెంబర్కి కాల్ చేశారు. మీకు ఏమైనా హెల్ప్ కావాలా? అబ్బే అదేమీ లేదు ఇన్స్పెక్టర్ గారు, ఇప్పుడు మా ఆవిడ చేసిన పచ్చడిని తిన్నాను అనుకోండి, అప్పుడు నేను ఆత్మహత్య చేసుకున్నట్ట లేదా మా ఆవిడ హత్య చేసినట్ట? ఏంటి వదిన, ఈ శ్రీరామనవమికి భద్రాచలం వెళ్తున్నారా? ఎక్కడికి వదిన? నిన్న ఇంటి పక్కన ఉన్న పాల ప్యాక్ షాప్కి వెళ్తుంటేనే పోలీసులు మోకాళ్ళకి కోటింగ్ ఇచ్చారు. ఇక అక్కడికి వెళ్ళాలంటే ఎన్నిసార్లు కొట్టించుకోవాలా ఏంటో మరి. ఇన్స్పెక్టర్ గారు, వీడు నా బైక్ని దొంగలిచ్చాడండి. వీడు ఎక్కడ పెట్టాడో చెప్పడం లేదు, ఎలాగైనా చెప్పించండి వీడి చేత, అర్జెంట్ సార్. హలో కానిస్టేబుల్, మా ఆవిడ చేసిన ఉగాది పచ్చడి తీసుకొని రాపో. వీడికి పెట్టామనుకో, వాడు ఎక్కడ ఏం చేశాడు అన్నీ వస్తాయి, రికవరీ అయితే మొత్తం.